এই মুহূর্তের ভিডিও দেখার জন্য। এই মুহূর্তে আমরা আছি সিলেটের লালবাজার গলিতে। আপনারা দেখছেন লালবাজার গলি। আপনাদের অনেকেরই অনেক পরিচিত এই জায়গাটি, আবার অনেকেরই অনেক সম্পর্ক রয়েছে এই বাজারের সাথে। আমরা আজকে লালবাজারের এই ছোট্ট দৃশ্যটি আপনাদের কাছে উপস্থাপন করব। এখানে রয়েছে মাছ বাজার, রয়েছে মুরুগের দোকান, পাখি সহ বিভিন্ন ধরনের দোকানপাট রয়েছে। আপনারা হয়তো জানেন যে ঐতিহ্যবাহী এই দোকানগুলো 30, 40, 50 বছর থেকে এখানে অনেকেই ব্যবসা করে যাচ্ছেন। এখানে গরুর মাংস, খাসির মাংস, মুরগ, পাখি সহ সব কিছু। জি, আপনি ভালা আছইন নি? আচ্ছা, thank you. জি, জি, 2-3 বছর আগে লাগবে। ভালা আছি। ভালা আছইন তো? আলহামদুলিল্লাহ। ছুটিত আইছইন নি? আইছি একবার, মানে আবার যাইতাম নতুন বিষয়। আচ্ছা, ইনশাআল্লাহ, ইনশাআল্লাহ। দেখো, কোন জায়গা থাকতা সৌদি আরব? জিদ্দা। কোন জায়গা? জিদ্দা আলহামরা। আলহামরা। মনো ড্রাইভারি করতা নি? কত বছরে আইলা? 28 বছর আসলাম। ইয়া আল্লাহ, 28 বছরে? আলহামদুলিল্লাহ, আল্লাহ রাখছে। আচ্ছা, আচ্ছা। প্রায় দেখতাম আপনার চ্যানেল ওইটা, যখন তো আছি না, ইত্যাদি নাই। জি, জি। জি। আমার এটা প্রিয় চ্যানেল, বুঝছেন? কোন জায়গাত বাড়ি আপনার দেশো? ছাতক নি? আমার বাসা ছাতক, আমার গ্রামের বাড়ি বারাকানা। আচ্ছা, আচ্ছা। খুশি অইলাম দেখিয়া মাতাইন নে। ধন্যবাদ। ভালা থাকবা, thank you. আল্লাহ আপনার ভালো রাখুক, আমরা দোয়া করবো। ইনশাআল্লাহ, ইনশাআল্লাহ। তো যাই হোক, আমাদের এক প্রবাসী ভাই, তিনি দীর্ঘদিন থেকে প্রবাসে থেকে আমাদের চ্যানেল দেখছেন। ও না, না, বাঘ পাইছি না, ইয়া। বাঘ কাটিলিছে তারা। তো আমরা আজকে লালবাজারের কিছু দৃশ্য উপস্থাপন করব, আশা করি আপনাদের কাজে লাগবে। আমরা আজকে দাম মান নিয়ে কিছু কথা বলবো। বাবা, মুরুগর দাম কমছে নি এখন? কত? 55। তে তো কমছে কিছু, 60 টাকা 70 টাকা তো আছিল। আর লাল মুরুগ কত করি? 470, 480। যাই হোক, ইত্যাদি পোলট্রি ফার্ম লালবাজার। লালবাজারের ব্যবসা অনেক পুরনো ব্যবসা আছে। আর মুরুগের দাম কিছুদিন আগে একটু বেশি ছিল, এখন কিছু কমে গেছে। আরো বাড়বো নি? রোজার লাগি বাড়বো? হ্যাঁ? না, না, গরু তো আর আছে, গরু কিতা খবর লইতা? গরুর তো কারেন্ট সব সময়। মেসার্স শুভেচ্ছা মিট হাউস, না নি? কিলা চলের গরু? 620। বাড়ছে নি আরো? 20 টাকা তো বাড়ছে মনে হয় 2 মাস ধরি না কিতা? তা বাদে যাইব 650, বাদে 700, বাদে 1000। না কিতা? এগু কিতা ইন্ডিয়ান গরু না হওয়ার কারণে না কিতা? ইলা কিতা? তাজা, তাজা, তাজা গরু নি, তাজা? ও, তাই ভালোই। তাজা নি? আমারও মালিক। হ্যাঁ? আমারও মালিক। তোমারও মালিক নি? আজকে গরু OLA? Same. Same. কয় কেজি হইছে মাংস? মাপিয়া দেখিলে এটা, ও যত নেব, ও তত। তো যাই হোক, আসলে আজকে কাস্টমার কম লাগে না কিতা, না কিতা? কেনে? আজকে মান্দা নি না, শুভরাত থাকি, শুভরাতের পর থাকি মান্দা? কেনে মান্দা আজকে? আছে, কাস্টমার অনেক কম লাগে গরুর মাংস। এটা হচ্ছে ঐতিহ্যবাহী লালবাজার। লালবাজারের আসলে অনেক পুরোনা ব্যবসায়ী সকল আছেন। ক লাখ টাকার মাল? ক লাখ টাকার মাল অইছে? তাইন কিতা মাততা পারইন না, খালি আসইন দেখি। হ্যাঁ? মাততা পারইন নি আপনে? খালি কইয়া আসইন নি, বুঝলাম না কাহিনীটা। কুনটা কউক্কা তে? সারিয়া সুন্দর না। বালা বুরা কুনটা কও? শরীর বালা আছে নি? হকলতা বালা বলতে চাচি বালা নি? চাচি বালা নি? হ্যাঁ। দেখা বেচিলিছইন নি? আরো রইছে। তো যাই হোক, আমরা আছি ঐতিহ্যবাহী লালবাজারের গলিতে। লালবাজারের গলির আসলে কিছু বিষয় আছে যেগুলো আপনারা দেখলে অনেকটা আনন্দিত হবেন, কারণ দীর্ঘ পুরানা এই বাজার, এই বাজারের সাথে কিতার দামান? হ্যাঁ? মাজনর দামান। কোন মাজনর? ও, গরুর দোকানো। গরুর দামান। আজানি বা। তো যাই হোক, এখানে পাখি কিতা বা এখন? পাখি কত করি? পিস নি, পিস? 45 টাকা দাম বাড়ি গেছে নাকি দাম? বিভিন্ন সাইজ আছে, এটা আছে আপনার 30। ওগু 45 নি? এটা দাম, পাখির দাম দেখি ভালা বাড়ছে। পাখি চলের বেশি, ওই যে খার বেশি। পাখির দাম বাড়লে তো ডিমর দামও বাড়ি যাব। ডিমর তো দাম বাড়ছে, 15 টাকা আলু। ওখন নি, আগে 10 টাকা থেকে 15 গেছে কিনি? বাংলাদেশের মানুষ এমনি অভাব, আরো অভাব করে। বুঝছি। 45 টাকা, আর হগুলো কত, 30 টাকা নি? এগুন বড় নি, এগুন দিয়ে ছোট। আর মুরগ কত করে? ব্রয়লার বিকের 160। হ্যাঁ। লাল বিকের 500, 480। দাম তেমন কমছে কমছে না? না। আর তো কমার কথা নাই না কিতা? রোজা তো আইছে। আরো দাম বাড়বো। বাড়বো নি? হ্যাঁ, যাই হোক, প্রিয় দর্শক, আপনারা দেখছেন সিলেটের ম্যাগাজিন টিভিতে। আমরা আছি ঐতিহ্যবাহী লালবাজারে। লালবাজারে মুরগের দাম, গরুর মাংস, খাসির মাংস, এগুলো নিয়েই আমরা একটি ভিডিও করব। আশা করি আপনাদের ভালো লাগবে। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় আছি আপনাদের সাথে। তো এখানে হচ্ছে খাসি, এই খাসি। কিতা বা, খাসির মাংস নাই নি আজকে? অত বেচা বেচি নি আজকে? কত করে বিকছে আজকে? 750, 800। কটা বিকলো আজকে? ও ছয়টা, সাতটা নি? না আরো আছিল? আচ্ছা, আচ্ছা, তো ভালা চলে। কিতা খবর, ভালা আছো নি? বাক্কা দিন পরে দেখলাম তোমারে। যাওগি কেনে দে? না ফালাইরায়? মারুফ মিট হাউস, লালবাজার, সিলেট। আপনারা দেখছেন যে গরুর মাংস, আর মাংসর দাম তো আজকে কিলা কম চলছে না কিতা? কাস্টমার কম নি আজকে? কাস্টমার কম। 620 টাকা কেজি দেশি গরু। দেশি গরু ছাড়া আর কোনো গরু এখন পাওয়া যায় না, বিদেশি গরু টরু পাওয়া যায় না এখন। কিতা খবর, ভালা আছো নি? বেটায় বকরি হকলটি বেচিয়া খালি কলা লইয়া বইছইন, আপনে দেখি আমার কিতা বিকছে না নি? কলা লইয়া নেয় নি? আর পাওয়ার দেখাইছে বেটায় বেচিলছে হকলটি। এ তো এটা ঠিক না আবার। এরা কলা ব্যবসায়ী? ও, আচ্ছা, আচ্ছা। বুঝছি। খালি দামান লইয়া তুমি ব্যস্ত, কারণ কিতা? হ্যাঁ? ও সুজন ভাই, কিতা খবর? হয়, হয়। কিতা খবর, চলের নি? কত করি কেজি? তো নাম শানুর অইলে কিতা অইছে তে? আমার এখন বুঝাও। হয়, হয়। কত করি ও ভাই সাহেব কেজি? খাসি, মানে বেটা যেটা? আর বেটি? বেটি কিতা ছাগল কয় নি নাকি? ছাগল তো কয় নি? 750 আর 850, 100 টাকা ব্যবধান। দাম বাড়ছে নি? আগে ওলা আছিল না, কিছু বাড়ছে? কিছু বাড়ছে। যাই হোক, ঐতিহ্যবাহী লালবাজার, লালবাজারের দীর্ঘ পুরানা এই ব্যবসায়ীরা, আপনারা অনেকেই হয়তো তাদের কাছ থেকে অনেক সময় বাজারহাট করেছেন, কিন্তু প্রবাসে থাকার কারণে তাদের মিস করতেছেন। আমরা তাদের তুলে দিচ্ছি, আপনারা দেখে যদি মিস করেন তাহলে কল দিয়েন তাদের, ঠিক আছে? না কিতা? না খারাপ বলেছি? ঠিক আছে না নি? কল্লারে দেখি চুলাইলিরায় এখন। লইয়া নিছেন কিনি? তো কল্লা মাঝে মগজ মনে দরকারি না কিনা? কত করি বিকে কল্লা? 150 টাকা নি? এটা সস্তা আছে। চুলাইয়া দিয়া নি, চুলাইয়া দিয়া। মাথা কার তোমার, কার মাথা? খাসির মাথা বা। কত করি বেচো? 150 নি? না, না, শরমাইলে অসুবিধা, আত কাটি লিবো, আত পাইবা চাইলে। কাম করে খেয়াল করি। তো যাই হোক, খাসির মাথা কল্লা বিকের 150 টেকা করি, না নি? খাসির মাথা কল্লা খাইতে অইলে, ভাই সাব, কিতার বেলুন পাইলা কই? কি বেলুন পাইলা কই? না জানি। কিলা চলের তে? ইটা অখন জবো করলা না কিতা? ই আস্তা দেখি টাঙ্গাইয়া রাখিছো, কারণ কিতা? কেনে? রবিবারে কিতা বন্ধ থাকে নি? বন্ধ থাকে বলতে সব দোকান নি না কিতা? হ্যাঁ, রবিবারে বন্ধ থাকে নি? কিতা সরকারি বন্ধ? প্রতি রবিবারে বন্ধ থাকে নি মাংস? এগু তো জানি না, আছে নি বা? ও শুনলাম আমি, কিতা কও আমি। সিলেট সিটির ভিতরে নি? মানে মাংস বেচতা পারতা না রবিবারে। যাই হোক, ইটা হাছাউ কইরা। যাই হোক, আমরা জানলাম যে প্রতি রবিবারে মাংসের দোকান বন্ধ থাকে বলে, ইটা তো আমি ও পয়লা জানলাম। আমি বুঝিয়ার না রে বা, হাছা কইয়ার আমি। কোন দিন থাকি ইটা আইন করা অইছে? ব্রিটিশর আইন অইলে মানে নি মানষে, সবসময় দিয়ে খুলে মানষে। আর তা আজকে বেচিছো নি বকরি উকরি একটা? ও খুলিয়া ওটা জবো করছো? আবার আরোটা জবো না কিতা? কত করি অখন চলের ইটা? খাসি নি, খাসি? ছাগল না নি? 800 টাকা কেজি, এই যে এইমাত্র জবো করি নিয়া আসলাম। একবারে তরতাজা। দেখরা নি, একবারে জিতা। চাইলে আস্তা এটা ওলা নিয়া বিরিয়ানি করি খাইতে পারবা, মুরগর লাগান। তো কিতা অবস্থা আপনারার? বাজারর অবস্থা কিতা দে? বাজার বাড়ছে না নি? লাভ নাই নি? দাম বাড়ি গেছে না নি? তখন কুনু সুরত খালি সময় কাটাই না কিতা? আর ভাত খাইতে গেলে সময় কাটাইলে। চালাই দেখ। তো যাই হোক, প্রিয় দর্শক, আমরা আছি লালবাজারে। লালবাজারের যে ঐতিহ্যবাহী দোকানগুলো আছে, সেই দোকান থেকে কিছু দৃশ্য আমরা আপনাদের কাছে উপস্থাপন করছি। আশা করি আপনারা আমাদের সাথে থাকবেন, উপভোগ করবেন আমাদের আজকের এই ভিডিওগুলো। দেশ বিদেশের অনেক বন্ধুরা আছেন যে এই ভিডিওগুলো আপনারা পছন্দ করেন। আমরা ফার্মের যে ব্রয়লার মুরগি আছে, সেই মুরগিগুলো আপনাদেরকে দেখিয়েছি এবং বিভিন্ন ধরনের মুরগির দাম কিছুটা কমেছে। ভাই সাহেব, ভালা আছো নি? কিতা খবর, চলের নি? আব্দুল্লাহ আল সায়েম, মুরগির আড়ত। মুরগ তো খালি ব্রয়লার মনে হয় না নি? আইতা নাই নি? সোনালি কত করি বিকছে আজকে? 280 টাকা কেজি। সোনালি কেজি বিকে নি অখন না কিতা? হ্যাঁ। তো যাই হোক, আমরা আপনাদেরকে দেখা, কিতা বা, ভালা আছো নি? ভালা আছো নি? মুরগ উরগ বিকের নি? বিকের? ভালা আছে, বাক্কা করি। কি খবর? তোমরা দোকানর নাম কিতা বে ভাই? আয়, আয়। হ্যাঁ? হ্যাঁ? লুকমান পোল্ট্রি। ওটা নি, ওটা? তোমরা দেখি আর কিতা লেখা? কত করি মুরগ অখন? আর ফাকি? পিস। আর সাদা যে ওটা কত? ওটা শুনো, এটা কিতা? 450 পিস নি? আচ্ছা, আচ্ছা। কত টাকার বেচিছো আজকে? জেব ভরি গেছে নি? জেবো দেখি টেকা আছে নি? হ্যাঁ? মাজন অই গেছে নি? তুমি মাজন নায় নি? ও, তে তো রে বা ঠিক আছে, তে তো তুমি করবা না। আমি কই মাজন মনে কয়। হ্যাঁ? শরম পাইলিছো নি? কিতা খবর? ভালা আছি। হয়। কিতা খবর? ভালা আছি। ও তো। যাই হোক, আমরা ঐতিহ্যবাহী লালবাজারের মুরুগের বাজারের একটি দৃশ্য আপনাদের কাছে উপস্থাপন করলাম। আশা করি আপনাদের ভালো লাগবে। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় চেষ্টা করি হাট বাজারের অবস্থা এবং পরিস্থিতি তুলে দিতে। সেই সুবাদে আমাদের আজকের এই ভিডিও। ভালা আছইন নি? চলের নি মুরুগ উরুগ? মুরুগ কিতা কত করি? এটা আপনার 180 টাকা। এটা কিতা? এটা সোনালি কয় নি? সোনালি হয়। পিস 180 নি? জি হয়। কতখান অইবো? 500 গ্রাম অইবো নি? জি হয়। না আরো বেশি? ও লাও, 500-600 গ্রাম। তো দাম বাড়ি গেল না কিতা? দাম কমই আইছে। 180 টাকা বেশি না, আগে তো 150 টাকা আছে। আগে আপনার বেচছিলাম, ঠিক আছে, বহুত দাম হয়ে গেছে, এটা তো 250। ও, আচ্ছা, 250 বেচছে নি? এবার যারা মনে হয় চেয়ারো বইয়া মনে হয় মাতরা মনে করছইন। ইয়াতে দাম বাড়ছে না কিতা? না কমছে? এটা দাম কমই আইছে। 250 গেছিল কিনি? আরে, আজকে তো 250, দাম কমই আইছে। কমই আইছে। কিতা রে মুরব্বি? ভালা আছো নি? কিতা খবর উপর? চলের নি? ইগু কিতা সোনালি নি? সাদা কোকো বার অই গেছে নি? ইটা কতদিন থাকি? কত করি ইটা? এটা আপনার 150 টাকা। সাদা কোক। আর লাল কোক? লাল কোক হইলে আপনার 180 টাকা। কোক না সোনালি কয়? সোনালি আপনার। 180 টাকা পিস। দাম কিতা কমছে না বাড়ছে এখন? কিছু কম বেশ আছে, তো কমও না এত বেশি। আর বয়লা কত? বয়লা 155। বয়লা কিছু কমছে না নি? বাজারর অবস্থা কিতা? খান নি কাস্টমারে না খান না? মোটামুটি খারাপ। মোটামুটি খান, বেশি খান না নি? রোজাত বাড়বো না কমবো? কিছু বাড়তে পারে আপনার। রোজাত নি? আচ্ছা, আচ্ছা। যাই হোক, রেজাউল চৌধুরী লন্ডন থেকে দেখছেন, অসংখ্য ধন্যবাদ। রাকিব হুসাইন, thank you. আর সুমন আহমেদ, অসংখ্য ধন্যবাদ। যারা আছেন, বৃষ্টি আইয়র নাকি, না কিতা? হ্যাঁ, সাইনবোর্ড আছে নি তোমার দোকানর? ময়না পাখি নু দেখা যায় লেখা? না, ময়না মিয়া? ময়না মিয়া। আচ্ছা, আচ্ছা, ভুল অইছে, আমি কইছি ময়না পাখি। ও, নম্বর আছে, নম্বরে হোম সার্ভিস তো অইবো না কিতা? জি। তো আঁশ, মুরুগ টুরুগ সবতা পাইবা। লালবাজার, মেসার্স ময়না মিয়া আড়ত। আর ইখান অইলো গি আরিফ পোল্ট্রি ফার্ম। যাই হোক, আজকের লাইভ দিয়েছি আপনাদেরকে, আপনাদের পরিচিত এলাকা, যেটাকে বলা হয় লালবাজার গলি, লালবাজার এলাকা, আবাসিক হোটেল আল আমিন, এটা অনেকের পরিচিত আছে। আপনারা দেখেন, এখানে বেশ কিছু হোটেল মোটেল রয়েছে, লাভলি রেস্টুরেন্ট, এলাহি হোটেল। এখানে অনেক ভাই বন্ধুরা সময় কাটিয়েছেন। এই হোটেলগুলো একসময় সিলেটের ঐতিহ্যবাহী হোটেল ছিল। আগে বেশিরভাগই মানুষ এই গলিগুলোতে থাকতেন, আর এখন বিভিন্নভাবে মানুষ বিভিন্ন দিকে থাকেন। আমরা আজকের এই ভিডিওটি আপনাদের জন্য সিলেটের ম্যাগাজিন টিভিতে লালবাজার গলির কিছু দৃশ্য উপস্থাপন করলাম। আশা করি আপনাদের ভালো লাগবে। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় চেষ্টা করি এই সমস্ত ভিডিওগুলো দেওয়ার জন্য, যেগুলো আপনারা প্রবাসে বসে অনেক আনন্দের সাথে দেখেন এবং বাংলাদেশের এই ঐতিহ্যবাহী চিত্র, যেই জায়গাগুলোর সাথে আপনাদের সম্পর্ক রয়েছে, সেগুলো আপনারা অনেক সময় দেখে থাকেন। তা আমরা সেই চিন্তাভাবনা থেকে আমাদের আজকের এই ভিডিওটি আপনাদের জন্য উপস্থাপন করেছি। দেশ বিদেশি যে যেখানে আছেন, যেভাবে আছেন, ভালো থাকবেন, নিরাপদে থাকবেন। ও, আর তরমুজ কোন দিন বার অইছে? বার অইছে কতদিন থাকি? 15 দিন নি? কত করি ইটা? 150 টাকা, 160। 150, 160? অত কমে বেচো কিলাতে? মামা, বাজারে কাস্টমার নাই, এর লাগি দামও কম। কাস্টমার নাই নি? ইটা কোন জাগার ইটা? এটা আদমপুরি। আদমপুর কুনানো? ও শ্রীমঙ্গলের কান্দে। শ্রীমঙ্গলর আদমপুরর নি? আর ওটা কিতা ওটা? ওটা বাঙ্গি। ও, বাংলি। জি, জৈন্তার। জৈন্তার নি? বাংলি আর আনছিলায়? ও, ওটাও বাংলি নি? কাকু ভাই, আপনার চ্যানেল নাম কি নাম? ও, সিলেটের ম্যাগাজিন। সিলেটের ম্যাগাজিন। জি, জি। ইত্যাদির পরে যে বদলাইছিলা। ও নামও রইছে, ও নামও রইছে। জি। নৌকা, ও তো চলে, লাইভ চলে। ও তো দেখা যার আপনারে, দেখা, আপনার বিদেশি অকল, আপনার খাতিরর মানুষ থাকলে কইলাউক্কা। অনেক আছেন, আমরা কাম শেষ, আপনার ওটা দেখতাম, আমরা সিলেটর এলাকা দেখতাম। হ্যাঁ। আপনার দোয়ারাবাজার, সুনামগঞ্জ এলাকা, আমি কথা দেখাইছি। জি, জি, সবতা আছে ইনশাআল্লাহ। এলাকাঘাট, ওই যে বাঁশতলা গেছিলাম। ও, বাঁশ খাইছিলাম গিয়া। বাঁশ কইয়া দিছো, ভাই, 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 বাঁশ খাই দিছি। আমরা আসতে আসতে নাই। না, না, আসলে বাঁশ খাইছি গিয়া। এখানে তো দেখার মতো কিচ্ছু নাই তো। অনেক ঠিক আছে, অনেক সুন্দর রাস্তা। এখন রাস্তা রাস্তা করছে নি? তো যাইমুনে একদিন। আচ্ছা, আচ্ছা, ভাই, ধন্যবাদ। ওকে, thank you. তো যাই হোক, ওটা নি, ইটা সব তো বাংলি নি, ওগু বাংলি নি? ইটা কত করি বাংলি? ইটা ওলা কাঁচা খাইলাইন না কিতা না? তরমুজর লাখান। কইছি কাটিয়া ওলা খাওয়া যায়, তরমুজর লাখান। ও। যাই হোক, তরমুজ এটা রোজা মাসে অনেক ভালো চলে। পবিত্র রমজান মাস আসতেছে, আর মাত্র কয়দিন বাকি। অবশ্যই আপনাদের অনেকের কাজে লাগবে। আমরা আজকে লালবাজার থেকে একটি দৃশ্য উপস্থাপন করেছি, তো আপনারা অবশ্যই দেখেছেন, আমাদের সাথে আছেন, সাথে থাকবেন, সেই প্রত্যাশা, সেই আশা রাখি। সিলেটের ম্যাগাজিন টিভি থেকেই আমরা আপনাদের জন্য এই ভিডিওগুলো তৈরি করলাম। ইনশাআল্লাহ আগামীতেও আপনারা এই সমস্ত পরিচিত জায়গাগুলো আপনারা দেখতে পারবেন, আমরা আশা করি এবং বিশ্বাস করি। আমরা সবসময় চেষ্টা করি এই সমস্ত ভিডিওগুলো তুলে দেওয়ার জন্য। সেই চিন্তাভাবনা থেকে আমাদের আজকের এই ভিডিও সিলেটের লালবাজার, লালবাজারের দৃশ্য। তো দর্শক, আমরা শেষ করে নেব। শেষ করে নেবার আগে আপনাদেরকে বলবো, আপনারা সবাই ভালো থাকবেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন। দেশ বিদেশে যে যেখানে যেভাবে আছেন, সুস্থ থাকবেন, সুস্থ রাখবেন, সেই প্রত্যাশা, সেই আশা রেখেই আমি আমির হোসেন সাগর বিদায় নিচ্ছি। আপনারা যারা নতুন আসছেন, চ্যানেলটি সাবস্ক্রাইব করবেন, বেল আইকনে টিপ দিয়ে রাখবেন, সময় উপযোগী ভিডিওগুলো উপভোগ করবেন। আপনাদের সকলকে ধন্যবাদ। বেশ কিছু দোকান রয়েছে লালবাজারে। অবশ্যই আপনারা দেখছেন, এই যে একটি গাড়ি যদি কোনোভাবে বড় সড়ো ঢুকে যায়, তাহলে গলিতে জ্যাম লেগে যায়। আজকে রবিবার, রবিবারের এই দৃশ্য আমরা আপনাদের কাছে উপস্থাপন করলাম। এখানেও বেশ কিছু দোকান আছে, এদিকে লালবাজারের এই যে দৃশ্যগুলো, কিতা অবস্থা, ভালা নি? চলের নি? আচ্ছা, আচ্ছা। মাছ বাজার, মাছ বাজারের দৃশ্য আমরা আপনাদের কাছে উপস্থাপন করছি এর আগেও। আজকে এরই সাথে মাছ বাজারের আরেকটি দৃশ্য উপস্থাপন করলাম। আপনারা সবাই ভালো থাকবেন, সুস্থ থাকবেন, নিরাপদে থাকবেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন। সেই প্রত্যাশা, সেই আশা রেখেই বিদায় নিচ্ছি আমি আমির হোসেন সাগর। আবারও দেখা হবে, কথা হবে। সেই পর্যন্ত দেশ বিদেশের যত বন্ধুরা আছেন, সবাইকে সুস্বাস্থ্য এবং ভালো থাকার আহ্বান জানিয়ে বিদায় নিচ্ছি। আল্লাহ হাফেজ।